2 Thessalonians chapter 3. Τὰ λοιπὰν προσεύξεσθε, ἀδελφοί, περὶ ἡμῶν, ἵνα ἡ λαγὶς τοῦ Κυρίου τρέχῃ καὶ δοξάζηται, καθὼς καὶ πρὸς ὑμᾶς, καὶ ἵνα ῥυσθῶμεν ἀπὸ τῶν ἀτόπων καὶ πονηρῶν ἀνθρώπων· οὐ γὰρ πάντων ἡ πίστις. Πιστάς δέ ἐστιν ὁ Κύριος, ὃς στηρίξει ὑμᾶς καὶ φυλάξει ἀπὸ τοῦ πονηροῦ. Πεποίθαμεν δὲ ἐν Κυρίῳ ἐφ᾽ ὑμᾶς, ὅτι ὃ παραγγέλλομεν καὶ ποιεῖτε καὶ ποιήσετε. Ὁ δὲ Κύριος κατευθύνει ὑμῶν τὰς καρδίας εἰς τὴν ἀγάπην τοῦ Θεοῦ καὶ εἰς τὴν ὑπομονὴν τοῦ Χριστοῦ. Παραγγέλλομεν δὲ ὑμῖν, ἀδελφοί, ἐν ὀνόματι τοῦ Κυρίου Ἰησοῦ Χριστοῦ, στέλεσθαι ὑμᾶς ἀπὸ παντὸς ἀδελφοῦ ἀτάκτως περπατοῦντας, καὶ μὴ κατὰ τὴν παράδοσιν ἣν παραλάβετε παρ᾽ ἡμῶν. Αὐτοὶ γὰρ οἴδετε πῶς διημιμέσθαι ἡμᾶς, ὅτι οὐκ ἐτακτήσαμεν ἐν ὑμῖν, οὐδὲ δωρεὰν ἄρτον ἐφάγαμεν παρά τινας, ἀλλ᾽ ἐν κόπῳ καὶ μάχθῳ νυκτὸς καὶ ἡμέρας ἐργαζόμενοι πρὸς τὰ μὴ ἐπιβαρῦσαί τινα ὑμῶν, οὐκ ὅτι οὐκ ἔχομεν ἐξουσίαν, ἀλλ᾽ ἵνα ἑαυτοὺς τούπαν δῶμεν ὑμῖν εἰς τὸ μιμεῖσθαι ἡμᾶς. Καὶ γὰρ ὅτι ἦμεν πρὸς ὑμᾶς, τοῦτο παρήγγειλαμεν ὑμῖν, ὅτι ἢ τίς οὐ θέλει ἐργάζεσθαι, μηδὲ ἐστιέτω. Ἀκούομεν γάρ τινας περπατοῦντας ἐν ὑμῖν ἀτάκτως, μηδὲν ἐργαζομένους, ἀλλὰ περιεργαζομένους. Τοῖς δὲ τοιοῦτοις παραγγέλλομεν καὶ παρακαλοῦμεν ἐν Κυρίῳ Ἰησοῦ Χριστῷ, ἵνα μετὰ ἡσυχίας ἐργαζόμενοι τὸν ἑαυτὸν ἄρτον ἐστίωσιν. Ὑμεῖς δέ, ἀδελφοί, μὴ ἐγκακήσητε καλλιποιοῦντες. Εἰ δέ τις οὐκ ὑπακούει τῷ λόγῳ ἡμῶν διὰ τῆς ἐπιστολῆς, τοῦτον σημειοῦσθε, μὴ συναναμιγνύσθαι αὐτῷ, ἵνα ἐντραπῇ. Καὶ μὴ ὡς ἐχθρὸν ἡγεῖσθε, ἀλλὰ νουθετεῖτε ὡς ἀδελφόν. Αὐτὸς δὲ ὁ Κύριος τῆς εἰρήνης δοῖ ὑμῖν τὴν εἰρήνην διὰ παντὸς ἐν παντὶ τρόπῳ. Ὁ Κύριος μετὰ πάντων ὑμῶν. Ὁ ἀσπασμὸς τε ἐμοὶ Κυρίῳ Παύλου, ἅ ἐστιν σημείων ἐν πάσῃ ἐπιστολῇ, οὕτως γράφω. Ἡ χάρις τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ μετὰ πάντων ὑμῶν.